여러분들 안녕하세요. 제가 오늘은 여러분들에게 애견 동반이 가능하고 오션뷰 바베큐 고깃집을 소개시켜 드리려고 영상을 들었습니다. 부산 사하구 다대포 쪽에 위치하고 있고요. 다대 336 장작구이라는 집입니다. 참나무 바베큐 전문점인데, 와, 여러분들 보이시죠? 바다뷰가 근사하게 보입니다. 네, 오래 바베큐, 통삼겹 바베큐 드셔보시면은 끝장납니다. 가볼까요? 여기서 사진도 찍을 수 있어요. 인스타에 남기시면은 참 좋을 것 같고요. 어린이들을 위한 퐁퐁도 있네요. 애기들 잠시 여기서 맡기시고 편안하게 식사를 하시면 될 것 같습니다. 조정문이 되어 있습니다. 네, 안에도 테이블 시설이 갖춰져 있고요. 분위기 끝장납니다, 여러분들. 진짜로. 네, 오리 바베큐, 삼겹 바베큐. 네, 음식도 정말 기가 막히게 맛있어요. 이렇게 있고, 와, 사하구에서 이런 바베큐 집 진짜 없습니다. 더 가보시면은 놀이방 시설도 있습니다. 놀이방 시설 굉장히 좋습니다. 저는 통삼겹 바베큐를 주문했습니다. 안에 놀이방 찍었어요. 다 찍었어요. 여러분들 이렇게 애견 동반까지 가능합니다. 와, 귀여운 강아지 데리고 오시고 맛있는 고기 즐겨 드시기 바랍니다. 와, 여러분들 진짜 맛있어요. 진짜 고기 꼭 한번 드셔보시고요. 바다 경치 보면서 강아지나 고양이 데리고 오시면은 좋을 것 같아요. 너무 맛있어 보여서 강아지도 계속 쳐다보고 있네요. 바베큐 맛집입니다. 연인들끼리 단체 모임 애견 동반 식당은 바로 다대포 336 장작구이 꼭 이용 바랍니다. 감사합니다.